আজকের মূলত ঘটনাটা অইলো গিয়া কুনু ভাঙ্গা নায়। আজকের ঘটনাটা অইলো গিয়া অউ যে বাসটা আওয়ার পথে আছিল, আপনার ঢাকার রোডে দিয়া আওয়ার পথে আছিল, ট্রাকটা ওদিকে আওয়ার পথে আছিল। মেবি ঢাকা মুখে যাইতো। তো হঠাৎ অউ বাস মনে করো ড্রাইভারটা ঘুমন্ত অবস্থায়, তার লাইন হে অউ সাইডে আইছে ঘুমন্ত অবস্থায়, আর আইয়া সংঘর্ষ অইছে, সংঘর্ষিত অইছে। বিষয়টা এমনভাবে অইছে যে বাসর ভিতর অনেক মানুষ আহত অইছে। মনে হয় দুই তিনজন মারাও গেছে, নায় নি? দুই তিনজন মানুষ স্পট ডেড অইছে জাগাত। তারপরে গিয়া আমরা আপনার ফায়ার সার্ভিসে কল দিছি, ফায়ার সার্ভিস আইয়া লইয়া গেছইন। আর অউ তো যা আপনার, আমরা প্রথমত আপনার 5 মাইল যাওয়ার পথে আছলাম, হঠাৎ করি দেখি যে একটা সংঘর্ষ অইছে। আমরা ঠিক পিছনে আছলাম, সংঘর্ষটা অইছে আমরার সামনে। সামনে অওয়ার পরে গিয়া আমরা উদ্ধারকৃত মানুষ, আমরা প্রায় আমরা পাঁচ ছয় জন আছলাম, সবে মিলিয়া প্রচুর মানুষরে উদ্ধার করছি, না আরো মানুষ মারা যাইতো। আমরা যদি উদ্ধার করতাম না সঠিক সময়ে, মারা যাইতো। তারপরেও সকালে ই অবস্থায় তো সব সময় গাড়ি মিলছে না করি আমরা গাড়ি পাইছি না। বহুত মানুষ, গাড়ি আওয়ার যে দেরি অওয়ার কারণে বহুত মানুষ মারা গেছে। অনেকজন বয়স্ক লইয়া মুরব্বী আঙ্কেল আছলা, প্রচুর চেষ্টা করছি তাইনরে যদি আমরা আরো দ্রুত পাঠাইতাম পারতাম, আমরাও অপারগ, যদি আরো আগে পাঠাইতাম পারতাম, তে উনি বাঁচতা। উনি মনে হয় আপনার গাড়িত পাঠাইয়া দিছলাম, উনি মারা গেছইন। অ্যাম্বুলেন্সও আছলা। লাস্টে ফায়ার সার্ভিসও খুব দ্রুত আইছে। ঠিক আছে, ফায়ার সার্ভিস, আমরার দক্ষিণ সুরমার পুলিশ, তারাও খুব দ্রুত আইছইন, বাট কেউর কুনতা করার নাই, যেখান অইবার তো আর অইগেছে। মূলত সারা দুষ্ট অইলো গিয়া বাসর। আপনারা একটু দেখউক্কা, বাসটার রাস্তা অইলো গিয়া ওদিকে। হে ঘুমন্ত অবস্থায় হে তার লাইন ক্রস করিয়া হে আইয়া সরাসরি ট্রাকর লগে ধাক্কা খাইয়া অউ অবস্থাটা অইছে। খানি আর কিলা খাইমু, আমরার ভিতরে আর খানি গেছে না। 5 মাইল যাওয়াত আছলাম, ইলা প্রতিদিনও আমরা যাই ইলা সকাল টাইমে। তো সকালে আমরা 5 মাইল যাওয়ার পথে আমরা আরো ভাই ব্রাদার্স আছলাম, পাঁচ ছয়খান মোটরসাইকেল। তো আমরা যে সময় আইছি পাম্পর সামনে দেখি গাড়িটা সংঘর্ষ অইগেছে। তো সংঘর্ষ অওয়ার পরে আমরা যতটুক সম্ভব আমরা দৌড়িয়া আইছি, আমি, আমার ফ্রেন্ড সাইদুল, আর একজন ভাই আছলা, আরো দুই একজন ভাই আছলা। আইয়া আমরা স্বাভাবিক অবস্থায় কিছু মানুষরে পাইছি, এরারে আমরা চেষ্টা করছি বাঁচানির, এরারে তুলিয়া আমরা গাড়িতে বার করছি। আর কিছু মানুষ যেরা ভিতরে, এরা আমরাও ভিতরে ঢুকা সম্ভব নায় ই জাগাত। যেরা বেশি গুরুতরভাবে আহত আছলা, এরারে আমরা পারছি না চেষ্টা করিয়া কুনলাখান। আমরা লগালগ আমি 999-ও ফোন দিছি, ফোন দিয়া আমি তারারে ইনফর্ম করছি, তারা পুলিশর গাড়ি পাঠাইছে, পাঠানির পরে তারা আইছে। আওয়াত হয়তো আধা ঘন্টা, 20 মিনিট লাগছে, বাট পুলিশর গাড়ি আইছে ফাস্ট, তারা আইছে, দক্ষিণ সুরমা থানা পুলিশ আইছে, আর এরা একটু লেট করছে। তো লেট করার পরে গিয়া দুই একজন মানুষরে অ্যাম্বুলেন্সো তুলা অইছে, এই অবস্থায় একজন দুইজন মানুষ মারা গেছে, আর অন্য সিএনজিতে একজন মানুষরে আমরা তুলিয়া আইছি। আর ইলা ই রোডটা অতখান ভয়ানক, আমরা প্রায় সময় সকালে খানিত যাই। গত কয়দিন আগে অলা তেলিবাজার একটা ঘটনা ঘটছে, ঠিক আমরার চকুর সামনে, অউ কিছু ঢালাইর মানুষ মারা গেছলা, অলা সেম। তো আমি অটাউ কইমু, ই রোডটা যাতে মানে আমরাও সতর্ক অইতাম, ড্রাইভার অকলও সতর্ক অইতা, কারণ আমরা বাইক চালাই সচরাচর, আমরা বেশি মানে আমরার লাইফ বেশি রিস্কর মাঝে পড়ি যায়।